คบหาดูใจกันฮอด 10 ปี มื้อใดสิให้แม่มาขอ นี่คือคำหมั้นสัญญาของหนุ่มเมืองพล จังหวัดขอนแก่น มาสู่ขอสาวเมืองสวง จังหวัดร้อยเอ็ดครับ ซึ่งครูนนท์มาเป็นนายพิธีดูแลงานมงคลสมรส พิธีมงคลสมรสเช้า แล้วก็ฉลองเที่ยงอยู่ทางอำเภอเมืองสวง จังหวัดร้อยเอ็ด ในช่วงเทศกาลส่งท้ายปีเก่าต้อนรับปีใหม่พอดีนะครับ เริ่มต้นงานมงคลเช้ามื้อนี้โดยพิธีทำบุญตักบาตร นิมนต์พระคุณเจ้ามาเจริญพระปริตรมงคลครับ ทำบุญร่วมชาติ ตักบาตรร่วมขัน สร้างกุศลร่วมกัน สำหรับเจ้าสาวคนสวยในมื้อนี้ นางสาวแคทริยา สามีบัตร หรือว่าคุณครูเชอรี่ครับ รับราชการครูอยู่โรงเรียนกู่สวนแตงพิทยาคม จังหวัดบุรีรัมย์ ส่วนเจ้าบ่าวนายปิยเกียรติ พรหมแสน หรือว่าคุณแฟมครับ เป็นนักวิชาการสรรพากรปฏิบัติการอยู่สรรพากรพื้นที่นครนายกครับ และถือได้ว่าคู่บ่าวสาวมีความมั่นคงทางหน้าที่การงานเรียบร้อยแล้วครับ มื้อนี้ก็เลยมาเฮ็ดตามคำหมั้นสัญญาของเจ้าบ่าวว่าคบกันฮอด 10 ปีมื้อใดก็สิมาสู่ขอจัดพิธีมงคลสมรสครับ คู่บ่าวสาวคบหาดูใจกันมาตั้งแต่ปี 2558 จนฮอดมื้อนี้ 2568 ก้าวย่างเข้าสู่ 2569 ก็เป็นปีที่ 11 ในการคบหากันมาแล้วครับ นี่ก็ถือว่าเป็นความรักที่มั่นคงซื่อตรงต่อกันและกันครับ หลังจากพิธีสงฆ์เสร็จเรียบร้อย ก็เป็นพิธีแห่ขันหมาก เจรจาหน้าบ้าน ผ่านประตูเงินประตูทอง เข้ามาทำพิธีเจรจาสู่ขอ จากนั้นก็เป็นการเบิกตัวเจ้าสาว ตามไปด้วยการนำเรียนประวัติบ่าวสาวคร่าวๆ ขอขมาคุณพ่อคุณแม่ ตรวจนับสินสอดพอเป็นพิธี แล้วก็เป็นการปูเรียงสินสอดครับ ซึ่งสินสอดทองหมั้นมื้อนี้ก็เป็นตาออนซอนนะครับ เงินสด 1 ล้านบาท ทองคำรูปพรรณหนัก 5 บาท แล้วก็แหวนเพชรน้ำร้อยอีก 2 วงในการสวมแหวนหมั้นให้ซึ่งกันและกัน เมื่อปูเรียงสินสอดเรียบร้อยแล้ว ก็โปรยข้าวตอกดอกไม้ ห่อสินสอดทองหมั้น มอบให้กับคุณแม่เจ้าสาวแบกขึ้นบ่าพายเซนำไปเก็บนะครับ ตามด้วยการสวมแหวนหมั้นครับ จากนั้นก็ปรับบริเวณพิธีเป็นพิธีบายศรีสู่ขวัญ ป้อนไข่หน่วยมือขวา ป้อนไข่อ้ายมือซ้าย ป้อนไข่นาง ตามขนบธรรมเนียมประเพณีอีสานบ้านเฮานี่แหละครับ พอแต่สู่ขวัญเรียบร้อย ก็เรียนเชิญญาติผู้ใหญ่โดยเฉพาะคุณพ่อคุณแม่ลุงป้าน้าอาเข้าสู่พิธีไหว้ผู้ใหญ่ หรือว่าพิธีรับไหว้ เอิ้นบ้านเฮาก็เป็นพิธีสมมาก็ว่าได้ ซึ่งคุณแม่ทั้งสองท่านก็มอบเงินขวัญถุงให้กับคู่บ่าวสาว แล้วก็มีทองรูปพรรณพร้อมเด้ครับ อันนี้ก็ถือว่าบ่สงวนลิขสิทธิ์ในการลอกเลียนแบบ สำหรับว่าที่คุณพ่อคุณแม่เจ้าบ่าวเจ้าสาวคู่ต่อไปครับ ถัดมาก็เป็นช่วงการผูกข้อไม้ข้อมือของผู้มีเกียรติทุกท่าน อวยพรให้กับบ่าวสาว จากนั้นบ่าวสาวก็ไปเปลี่ยนชุดปรับลุคเพื่อมาร่วมพิธีการฉลองมงคลสมรสตามลำดับครับ ซึ่งพิธีฉลองมงคลสมรสก็เป็นไปด้วยความอบอุ่นครับ มีเพื่อนๆมาโปรยดอกไม้ต้อนรับบ่าวสาว เรียนเชิญท่านประธานของมาลัยมงคลกล่าวอวยพร ตามด้วยคุณแม่ของทั้งสองครอบครัว แล้วก็เป็นเพื่อนๆมาสปีชกล่าวอวยพร ที่ส่งมอบความรักความโชคดีเป็นของขวัญให้กับว่าที่เจ้าสาวเจ้าบ่าวคู่ต่อไป นอกจากความฮักที่มั่นคงซื่อตรงต่อกันและกันของบ่าวสาวมาตลอดระยะเวลา 10 ปี สิ่งที่ครูนนท์ประทับใจอีกอย่างหนึ่งก็คือเพื่อนๆของบ่าวสาวครับ หนาแน่นอบอุ่นเป็นตาฮักเป็นตาออนซอน สุดท้ายนี้ครูนนท์ก็ขอขอบคุณคุณครูเชอรี่ คุณแฟม คู่บ่าวสาวครับ ที่ให้ครูนนท์และทีมงานไปเป็นส่วนหนึ่งในวันสำคัญ ตลอดจนคุณแม่ทั้งสองครอบครัวเป็นตาฮักหลาย เพิ่นว่าติดตามครูนนท์มาพร้อมนะครับ ขออวยพรคู่บ่าวสาวโดยกลอนบทนี้ครับ หนุ่มเมืองพลสาวเมืองสวงรักควงคู่ สู่ประตูวันวิวาห์คราสดใส 10 ปีคบบรรจบรักประจักษ์ใจ รักยิ่งใหญ่แฟมเชอรี่พิธีวิวาห์ แม่อภินันท์แม่เพ็ญประภาปรีดานัก ผูกสมัครฮักเกี่ยวดองสองวงศา สามีบัตรพรหมแสนแน่นศรัทธา ปิยเกียรติแคทริยาวิวาห์มงคล และสำหรับผู้ใดมีคู่มีฤกษ์ บ่คันมีนายพิธีและทีมงานรันคิว เอิ้นใส่ครูนนท์ได้เด้อครับเด้อ ยินดีให้บริการทุกพื้นที่ถ้าเราว่างตรงกันครับ